자, 색소를 입혀서, 자, 90도라는 것 자체가, 자, 볼게요. 자, 내가 이 머신 자체는 이렇게 잡지만, 약간 이런 식으로 연필 잡듯이 잡아버리게 되면 약간 이런 식으로 나올 수 있겠죠. 얘를 최대한 잡아서 그대로 세워준 상태에서 내가 90도로 넣고 빼는 작용을 하는 거예요. 자, 90도로 넣고 빼고, 90도로 넣고 빼고. 자, 제가 항상 얘기하는 것처럼 보시면, 잘 보일지 모르겠어요. 자, 보이실까요? 자, 이게 약간 벌집지법식으로 들어가는 거긴 한데, 위에 카메라로 보시면 이 모양 자체 패턴이, 약간 패턴은 동일한데, 일자로 줄을 서는 도트는 안 보이거든요. 그래서 이 상태에서 내가 또 아랫줄로 내려올 때도 약간 이 간격으로 맞춰서 내려올 수가 있겠죠. 자, 이런 식으로 작업을 해주시고 난 다음에, 내가 두 번째 작업을 해야 된다. 그러면은, 이 도트 하나에, 자, 이 도트 하나에 똑같은 획이 돼서 그 주변으로, 벌집 모양으로 이렇게 모양을 만들어줘요. 내가 플라워 기법이다, 이렇게 얘기를 했더니, 어떤 다른 영상에서도 플라워 기법이라고 용어를 쓰시더라고요. 그래서, 그냥 쓰시라고 두고 제가 바꾸겠습니다. 이게 마치 벌집 모양과 같다라고 해서 벌집 기법이라고도 할 수 있고요. 약간 패턴이 이러다 보니까 꽃 모양이다 해서 이제 플라워라는 말을 쓰는 건데, 이리 됐든 저리 됐든 도트를 균일하게 이쁘게 찍으면 되는 거니까. 자, 이렇게 해서 보면, 자, 이런 식으로 도트의 모양이 나올 수 있어요. 그래서 지금 요거를 평평한 곳에서 90도 연습을 조금 많이 하시고, 그리고 난 다음에 전체적인 머리가 있는 분한테는 어떤 식으로 작업해야 되는지 연습을 구 형태에서 90도라는 걸 좀 잡아줬으면 좋겠거든요. 그래서 지금 얘는 보면 내가 머신을 조금만 기울거나 아니면 깊이를 너무 깊이 넣거나 했을 때 공업판 자체에서도 모양이 약간 조금 틀리게 나오거든요. 그러면은 사람 같은 경우는 훨씬 더 그런 결과가 심하게 나올 수도 있겠죠. 그래서 이런 현상을 없애기 위해서는 좀 많은 패턴 연습과 그 다음에 이 90도라는 게 어떤 형식으로 되는지 자세히 모르겠다 하시는 분들은 저처럼 이렇게 정면에다가 거울이나 아니면은 핸드폰으로 동영상을 찍으셔가지고 내가 90도가 맞는지, 조금 기울었는지, 그 다음에 앞으로 쏠렸는지, 뒤로 넘어갔는지 이런 거를 마주보는 곳에서 확인을 하실 수가 있어요. 그래서 그런 식으로 확인을 한 번 정도 해주시고 작업하는 거를 추천드리도록 하겠습니다.